係喎。呢度咧其實係食呢一樣嘢㗎。哇！好多飛飛，唔好行落去。哎呀，你行咗落啲飛飛度啊！飛飛，哇，好靚啊！好靚啊！睇下後面先。哇！好正啊！好正啊！不過你開咗啦。呢度所有嘢都好大嚿。我哋4個人頭先 share 咗呢個啊嘛。And it has a Chardonnay as well. So this one has a lot of peachy notes to it. It's nice and juicy. 係啊，啲人飲落去咧。啲人話咧，你想知道嗰支酒 fancy 唔 fancy 咧，就係睇下佢後邊呢位。哦，有冇嗰個色係，因為佢哋喺西就係咁樣。係。哦，想啊，等等啊。唔係，陣間佢嗰個係真係摘土嘅地方。呢度幾錢？4蚊磅。咖啡嘅，唔係咖啡因，係咖啡。藥咯。ketchup 啊 ，ketchup chips 啊，加拿大嘅嚟㗎。好啊。哇！我門口嗰度，我哋嚟買土食啦。我哋點樣食都唔知。但係咩甜㗎？ Spray free 唔係喎，係咪應該啲買翻去煮啊？咦？哦，你覺得係煮？我以為係生果。嚇？我以為似係 bell pepper 啲 friend 咯。7點食夜晚，跟住翻嚟。係㗎。係咯係咯，可以用下個barbecue爐啊嘛。呢度連啲草都靚啲喎。係，剪到係。係咯。規規則則。先係 BMW 暫時最貴嘅車。哦。因為嚟到呢度啲人都有錢。有冇煙味？
唔係喎，真係啲草係靚啲嘅喎。踩啊！Thank you。拆門啊！哦，係啊。係咯，就係咯。佢有冇得wave 㗎？係咯，所以算啦。And in this floor, you'll have some rose, floral orange blossom, orange wine, a little bit of white peach. It's delicious. Pour this on some ice cream, marinate some berries, or simply serve a little shot glass of that after dinner. It's fabulous. 真係好有嘢食，再加酒。去彈嘅。你 search 下即係檸檬蛋豉粥。勁啊！夕陽。重播頭先。頭先用腳撐垃圾桶。所以有啲旅行嘅 memory 啊。點解要碌角？好似九龍江，唔係九龍江，嗰度叫咩？
太重，做咩咁樣唔開心樣嘅？粟米帶翻去啦你哋。頭先佢哋講咧。